輒輒聽著人講轉包機接工人，其實這一直都毋係一件浪漫个事。農民藝術家鍾順龍對完全毋曉從頭開始學種地豆，同時還繼續做自家當好个攝影。佢當有想法，這下還結合農業同藝術，帶來新个角度同價值。希望同臺灣各地个藝術能量帶入資源相對少个田中。繼續來看記者林秋玲、江秋明个報導。地豆在鑊肚緊煸，炒到差毋多咧，還愛放兜鹽落去炒，跈等溫度緊來緊高，也定定仔鼻得著香味。 炒好就會下來，然後用檢查。你炒地豆炒到好个地豆吼，就會逐粒全部當靚，吼，毋會甩皮，吼，像這恁樣地豆就好咧，看色就知咧。溫度、時間都愛做好，加一分、少一分都做毋得。 你啊，炒地豆吼，用機器炒當簡單，啊，毋過當簡單个事情愛做到好，乜無簡單啦。吼，像你恁樣炒到逐粒愛有恁靚就無簡單咧，吼。 在鳳林大个鍾順龍其實係攝影藝術家，還識去到英國留學，專門讀視覺藝術。在臺北做事做了幾年，食著佢个阿姆炒个地豆，就會合佢个心焦。有一日佢聽著阿姆講，炒到手著傷，毋想炒咧。鍾順龍心肝揪一下，所以決定摎佢个餔娘共下轉到屋下來接阿姆炒地豆个手藝。 地豆有四枋花，吼，像這有結這地豆這第一枋个，啊，這像該有个像落當天花謝掉就有這個果針，啊，果針之後到土，碰到土，它才讓會生這地豆子，好，子房就變成子房柄，然後才變成一個子房，才開始長花生。 地豆種落去過後，兩三日、兩三日就愛去巡，這枋地豆已經種了60零日，過隻零月就有好挷咧。 這一堆仁吼，這枋、這枋、這枋，抽樣性，吼，挷起來這下算幾多粒？這種个烏地豆來講吼，佢一隻莢啊，吼，生有差不多三粒至四粒个地豆仁。啊，恁呢就做算，恁呢種啊落去吼，種幾多斤，吼，啊，倍率，我算一下乘它的倍率，我就知道大概可以拔幾包。 從細在田莊下大，緊想愛走出去，無想到有一日，自家會轉到這塊土地項來耕種。 啊，毋過講你頭過當排斥愛做農業个事情。 係，排斥堵著咧，啊，農業進入WTO，你看，全部進口个東西嘛，臺灣个農業特色在哪位？無嘛，摎進口摎國外無麼个無共樣，大家仰會選你个東西，你个東西有比人較好，你做落去當有價值啦。 中央山脈摎惠安山脈當中个屋壢，有一間細細个店面，係鍾順龍摎佢个餔娘共下打造个基地。人客來到這買得著炒地豆、地豆醬，也係啉一碗煲了6點鐘，有牛奶香味个地豆湯。 市場年輕化，愛推銷愛仰般去做產品，正會這市場會較無共樣。農業乜毋係講，你想講30年、50年前想著恁樣个農業，這下農業當多係生活个態度。 毋單淨愛摎農業个價值做出來，鍾順龍還摎農業、藝術、生活結合起來，在包裝台項，整理藝術家个畫作，摎人客共下來分享。 感覺這種个藝術个東西哈，全部愛去畫廊啦、美術館，正看得著。恁呢，你看仰般渡到來生活當中來啊？ 農業也是生活的一部分，那藝術其實也是人生活裡面很多養成的一個元素之一。那我覺得這些東西在生活裡面都遇得到，那只是說你有沒有特別被帶出這個話題？ 店肚還特別拆出一間藝文空間，招攬春夏秋冬，一年規劃四檔展覽，邀請無共樣形式个藝術創作落來。 農村跟城市比較下來，它其實是相對資源是很少的。那其實這個空間，我覺得當初的目的性，一方面是延續我們以前的喜愛的事情，然後能夠把藝術的，比方說相關的東西帶到這個空間。 梁竹敦摎鍾順良在臺北做藝術工作恁多年，當多人面係透過打下來个基礎，希望做得摎臺灣各地个藝術能量帶入鳳林。 也有一個設定，就是說希望進來的藝術的東西不要太艱深難懂。那以前我們在臺北做的很多部分是所謂的當代藝術，它可能有一些它會比較前衛，比較難懂。可是回到這個農村，我們也會考量說這個地域性。 有音樂、有文學，也係畫圖，還過藍染作品，就係當地个展出个海珠島語，就希望帶來來看展覽个人，共下來關心大海議題。 一般來喝花生湯或是來買花生的客人，他不見得平常有接觸到藝術，然後也許這個藝術就突然在某一個瞬間進到他的生活裡面。那未來我們也會希望從這個，也許是這個展覽的主題，去延伸一些議題，然後去辦一些講座或是分享會，然後也許也可以再把農業的東西納進來這樣子。 這下農業當多元化，啊，農業个未來在哪位？愛思考个事情係這恁樣个事情。 轉到家鄉耕種，巧妙事業無半息浪漫，對鬧熱个臺北轉到淳樸个莊下，佢兜一方面為農業摎生活打拚，一方面也做了自家家己个藝術工作，期待農業摎藝術在生活當中會有精彩个融合，也創造出還較大个價值。細細个剃頭檳榔仔，展現出當強个生命力。 種下落去吼，你無牽泥，牽了毋罅，沒有壓力，它其實生長很緩慢。你要給它一點點壓力，適當的壓力，它反而會出芽很快。 種下去就開始有期待。 開始期待，然後跟它一直產生一些跟氣候、跟環境產生的一些對應的結果，所以吃到的每一年的風味其實是不一樣。 係認真去感受，剃頭就毋單淨係食物，佢連結个係佢个生長環境，係佢个歸年風土摎氣候。做一個藝術家，同時也係剃頭農个鍾順良，用最簡單个方式傳達耕種个經驗。 這一個作品的主要的東西是聲音啊，因為它其實是噠噠噠噠噠噠，那是雨聲。花生很寧靜，可是那個聲音是，其實我聽起來是很煩躁的，因為會很焦慮，因為你花生有沒有辦法乾這樣。 順龍就本身也在做創作，那為什麼不來以花生為主角來談談花生？哦，他對花生就是說，這幾年在工作過程當中，怎麼樣融入在他的生命裡面的一些狀況。 摎平常時在田項做个事做了一隻縮影，用相片、錄影摎藝術裝置个方式呈現在展場。 從我們開始有賣花生到現在，一直都還是用有人力在剝，但一直到這兩三年，我們才有機器剝花生，去詮釋一個其實大家同心協力再去完成這件事情的一個狀態。 我們每天都在與花生工作為伍，可是可以在花生裡面，就是平常例行的工作裡面，在細節裡面再去找到樂趣。 我一開始我說這個地那麼多石頭要怎麼種啊？我現在最喜歡這一塊地，然後這一邊石頭會這麼圓，代表它以前這邊的水是河流，是有溪，它有滾才會這麼圓。享受工作的樂趣。啊，你像巡視這個，就看到，你看像這就分老鼠咬自家食，你看，你愛看嘛，你來巡嘛，啊巡就會看到啥久，哦，就應該拈走。 緊巡緊看園仔个情形。 一開始个時節吼，看到啥久就當閼啊。𠊎乜做恁久，𠊎想到，做得該腳步做得放較慢兜仔，來感覺這个事情。前幾年想著這做這个事情就當驚咧。有影啊，啊你這下做得拿一隻凳仔來這坐等，吼，茶飲咧，人看恁樣感覺，欸，這落水天乜異靚咧吼，著無？ 換隻角度來想，心情也變到全無共樣。 本底𠊎拈个石牯全部較，會尋較圓个石牯嘛。啊圓滿裡面又有一些被耕耘機田兜肚該貨來大豆有傷著嘛。啊你做得看這啊，欸，你莫看這啊，看優點，不要看缺點啊。啊，現在我又把這個缺點又把它轉化成另外一種可能。 必忒傷痕，石牯看起來毋靚，毋過這就係佢个生命過程，摎這兜必忒个鬥起來，會係另外一種圓滿。 以前在報社，我們總是在挑毛病嘛，啊，這個不好，那不好，反映出問題，那很容易去看到什麼東西的缺點。那我現在都反過來去想，怎麼樣在裡面看到優點。所以在這破碎當中，我怎麼去看到它的圓滿？它的造型、它的線條，去做一些放置這樣而已。嘿，啊，其實哪裡對哪裡錯，其實就跟玩積木一樣。 展場肚還吊等一包60斤个剃頭，來看个人就實際體驗得著，耕種人做个事有幾粗儉。 啊，因為這是我的震撼教育。我第一年回來的時候，我跟我爸去買花生，搬差不多五六十包，𠊎摎𠊎爸去搬差不多搬三四包啊，𠊎就搬毋贏了。 本旦無放凳仔，為著安全加入凳仔過後，鍾順龍顛倒發現，恁樣還較接近自家个想法。 這是一個團隊在支撐這一包花生。啊，這不是只有這一條繩子啊，這個繩子是比較代表我，這個椅子是代表所有的人在一起去支撐這個重量。 從一個植物變成成品，它的果實的樣貌，然後還有就是它這個整袋收成的花生的重量是多麼的辛苦。那其實這樣子會讓我們知道，其實一顆花生的製作是非常的難得。 轉到家鄉10個月，工作摎生活个節奏都有調整，感受自然無共樣。 啊，我自己要拔花生了，我相機都準備好，我明天要來拍我們的人，就是大家在工作，啊，常常都會好像一個我是旁觀者的角度在看，啊，現在就真的就比較，你看到我拍的東西都是比較是第一人稱，我的世界看出去的。 係工作个日常，也係生活个觀察，正轉鳳林个幾日，鍾順龍逐日走去外背翕相，後尾發現自家脣頭就有當多題材。對一開始會急，到這下个順其自然，鍾順龍講，愛用心對待生命肚个逐分逐秒，這都係一等讚个時節。